ব্রিটিশ শাসনের 200 বছর, মুঘল শাসনের 500 বছরও মি হাওনাবিল নাপারলো বিষ্ণুপ্রিয়া মণিপুরীগো বুলিয়া। মোর জাতহানাত কোনোগো খ্রিস্টান নাসি, কোনোগো ইসলাম নাসি। তে এসাদে সংরক্ষিত জাতহানার মাঝে আজিকার যুগে তুমি কুরাংত বারো এপেই আরাক পুরিয়া বুলিয়া কিতা কিতি বুলিয়া তুমি আহান আনরাইতা। এহান কোনো মতেই না অইতই জিনিস আহান, কোনোদিন ফলপ্রসূ নাইতই জিনিস আহানরে, তানু এবাকা সুরসুরিয়া উঠে যিতা। তানু যদি মনেইতারা, আমি তানুরে আমি এসাদে কোনো কুবাক্য আমি না তানুরে নাও দিয়ার, আমি চেয়ারতাই, তানুর আমার সমাজর ভিতরে আমার বেইবুনি, তানুরে আমি ওয়েলকাম করিয়ার। আহো, আয়া তুমিও আমার লগে হমিয়া, এ বিষ্ণুপ্রিয়া মণিপুরীর জাতর পতাকাহানর তলে, এ জাত এহানরে সমৃদ্ধ করো। তোমার সোনারগাছার ইউটিউব চ্যানেল বারো ফেসবুক পেজে মি গোপাল দাস সেনা হাবিরে স্বাগত জানারি এবং আজি গুরুত্বপূর্ণ আলোচনা করার জায়গা যুবনেতা হিসাবে যার পরিচিতি এবং শিলচর জেলা কংগ্রেসর সাধারণ সম্পাদক, বিষ্ণুপ্রিয়া মণিপুরী মহাসভার উপসভাপতি তথা সমাজসেবী, এসব হাবি চিনেসিও মিস্টার রাজেশ কুমার সিনহা। নমস্কার। আজি সোনাগাছা ইউটিউব চ্যানেলে মি আজি বিশেষ ইনভাইটেশন আহান করেছু। তাহলে বিশেষ আলোচনা আহান করানি বাগার সময় যেমন বিষ্ণুপ্রিয়া মণিপুরী সমাজে জ্বলন্ত সমস্যা আহান চলেছে, যে সমস্যা আহান বাকা সমাজ জুড়িয়া এক আলোড়ন সৃষ্টি হচ্ছে, বাকা সমাজর অস্তিত্ব যে জড়িত আছে, উসার সমস্যা আলোচনা করতে হাতে এহান বিষ্ণুপ্রিয়া যে ইস্যু আনলো, সমাজে যে বাকা হুলস্থুল আহান সৃষ্টি আছে, এ ব্যাপারে তোর বিশেষ কিহান তি বিশ্লেষণ করানি মনে হয়, কিহান বিশ্লেষণ? আজি সোনারগাছার যে ইউটিউব চ্যানেল আমার ডাঙর গোপাল দাস সিংহ গিরকে যে চলিয়া যারগা, গিরকরে পইলাই মি মোর অন্তরত্ত মি অভিনন্দন জানাউরি। লগে আমি আমার এ ইউটিউব চ্যানেলর মাধ্যমে যে যে গিরিগিথানি এগোর উপভোগ করতাঙাই, হাবিরে মি মোর নমস্কার জানাউরি। নিয়ামপারা ডাঙর ইস্যু আহান, বর্তমানে জ্বলন্ত সমস্যা আহান, ঠিকই জ্বলন্ত সমস্যা আহান সমাজর ভিতরে চলেছে। যে বিষ্ণুপুরিয়া বুলিয়া কতগো আহান কতিপয় আমার সমাজর ভিতরত্ত করি যে তানু বিষ্ণুপুরিয়া এহানরে সেপারেট জাত আহান হিসাবে, সমাজ আহান হিসাবে দাবি করাত থেঙসি গিরিগিথানি। আজি 2000 প্রায় 14-15রত্ত এহানর সৃষ্টি অসে। তো এহান সৃষ্টি অসে তানু কুরাংত এ উৎস পেয়া তানু করতারা ওহান আমি মাতে নারি, তানু আমার সমাজর ভিতরর তা। তো যে ইস্যুহান যে আমার হাদিত আবিবিনি একটা যে আরাক সমাজ আহান হংকরতাঙাই বা চিন্তা করতাঙাই বুলে বিষ্ণুপ্রিয়া বুলিল শব্দ আগলো তানু আগবাড়িয়া গেছিগা। এহান বৃথা মানে ইয়াহান প্রয়াস আহান তানুর কা বুলিয়া। তো আজি তো 250 বছর আগে যেবাকা ওয়ার ভাগনে মণিপুরেত্ত যেবাকা আমি দাব দিয়া আছি, আমার পাবপা, ও দৃশ্যহান এবাকা বর্তমান আধুনিক যুগে মণিপুরে জিতেগা আমি হারপেয়ার যে তানু কতি লইলাটর ভিতরে তানু উপিত্ত করি ঘরবাড়ি এরা দিয়া, নিজর ভিটা, নিজর জাগা এরা দিয়া, এপিতে আবাত অসিগাতা গিরিগিথানি। ও আবাত অসিহান, উবাকা কিসাদে থাইবা ওহান, এবাকা আমি বর্তমানে যেবাকা মণিপুর বাইরোড যেবাকা গিয়ারগা উপির মাঝে, নৈগো টেঙারা লিপিয়ার উপি, ওহানর অনুভূতিহান মনে নিয়ামপারা জাগের, কতি হিনপা থাইবাতা। এই আধুনিক যুগ আমি জিতেগা আমার তা গাড়িরে মুবার, আকিহান পরিস্থিতি, রোডর কন্ডিশন, উপাকা রোড নেই, ইয়ে নেই, এবার তো অনেক কিছু ডেভেলপড অসে। এই ডেভেলপড অসে হানাতে অনেক ভয়ঙ্কর মানে অ্যাডভেঞ্চারাস পরিস্থিতি আমি পেয়ার। আনতে উবাকার দিনে তানু আমারে রক্ষা করানির কা বুলিয়া, আমার রুহি বৃত্তি, আমার ট্রেডিশন, আমার কালচার জিংতা করানির কা বুলিয়া, কতি হিন পেয়া আমার পূর্বজতা পেয়া হায়া পালসিগাতা। এহান হাবিত্ত ও পূর্বজরে মি দীঘল গইয়া হমাদুরি এবং তানু যে আমারে তানুর নীতি আহারলো আমারে সংরক্ষিত করিয়া আমি আমার জাতাহান হিসাবে এ পৃথিবীর বুকে ডাঙরিয়া পালইয়া ঐতিহ্যলো থানার কা বুলিয়া যে নীতি ঐতিহ্যহান থদেসি, এহান আমি এবাকাও ধরিয়া থসি। এর হাদিগত্ত আকতাই মাতারা আমি বিষ্ণুপুরিয়া, আমি বিষ্ণুপ্রিয়া মণিপুরী নাগই। স্যার গ্যাটসনে যেবাকা সার্ভে করেছে আজি তো যেবাকা ব্রিটিশ শাসনের বেলায়, 1932-33 ইংরেজি, এক্স্যাক্টলি মোরতা সালহান মনে নেই, যেবাকা করেছে, উবাকা তা তার সার্ভে করতে গিয়া তার আটারেন্সর মধ্যে বিষ্ণুপ্রিয়া বলতে বিষ্ণুপুরিয়া বা বিষ্ণুপুরিয়া বুলিয়া গিরকে আটারেন্স করেছে। শব্দগো। তা প্রপারলি আটারেন্স করে নারে। এহান প্র্যাকটিক্যাল, মানে এহান এহানেই সত্য হান। এহানেই সত্য হান যে বিষ্ণুপ্রিয়া শব্দগরে তা প্রপার আটারেন্স করে নারিয়া বিষ্ণুপুরিয়া বা বিষ্ণুপুরিয়া এ শব্দগো আনেছে। ও হাসা, আচ্ছা, ঠিক কথা বলতে, যেমন আজি এটা বিষ্ণুপুরিয়া মণিপুরী বুলিয়া জাত আহান আছে, আমার তো জাত নাঙহান নামকরণ আহান থানা, জাতর নাঙহান আছে, জাতর ডেভেলপমেন্ট অনা এহান। হান্তে এরে জাতর সার্বিক সমাজর মানুর ডেভেলপমেন্ট উহানরে মুখনাত থইয়া, যেটারে আমি যে বিষ্ণুপুরিয়া বুলে যে বেগুনিয়াত যে সংগ্রামে লাগেছি, তানুরে কিসাদে ইয়ে করা যায়, তানুরে মেইন স্রোতে আনা এবং জাতর প্রতি প্রেম থইয়া, সদ্ভাবনাহান থইয়া, তানুরে মূল স্রোতে ফিরিয়া আইলে, এত হবাইতে, উহান সম্পর্কে খানি করে মাতুন। না, উহানে, উহানলৈ মি আমার গিরকর যে চিন্তাধারালো যে অভিযান আহান চলিয়া যে হোক, এহানাত me social activist হিসেবে খানি পারা পাংলাকহান, এবং যে আমার বিবুনিয়া আকতা, তানু যে নাঙহানলো, তানু আগবাড়িয়া যিতারাগা। তানুরে আমি কোনো হেট্রেড আহিল আমি না দেখিয়া। Never, never. আমি তানুরে ওয়েলকাম করিয়ার, তুমি মূল স্রোতে আহানিকা বুলিয়া। তানুর লগে আমার বেয়ক আগ আছিল যে নির্মলেন্দু রাজকুমার বুলিয়া, যেগো ঐতিহাসিকগ হিসাবে তানু থসিলা। এবাকা বিষ্ণুপুরিয়া শব্দ যে বিষয় আনতা এরা দিয়া, পুরা তার যে মেইন সমাজহান, যাহার জন্ম ওখানে তাই পৌঁছেগা। হ্যাঁ, কারণ উহান আইতেই বাধ্য। কারণ গিরকর পিতৃদেব যেগো নিত্যগোপাল রাজকুমার ডাঙর শিক্ষাবিদ আগো। তা রিয়েলাইজ করলো হানতে, আজি মি করলু হানে, মি ভুল করলু। মোর ভাপক, মোর গিহাতি গোষ্ঠী এতা হাবিরে বেলিয়া, মি আকখুলা আরাক ইতিহাস আহান সৃষ্টি করুরি, সৃষ্টি করানি যাউরিগা বুলিয়া যা চিন্তাহান করেছিল, ও ভুল উহান পানার ফলে তারপরে পুনরায় হইল, আমি পুনরায় তা ব্যাক করানির পরে আমি তার সাদরে আমি গ্রহণ করলাম। আমি কারো কোনোগই যে ভুল পথে গেলেগা, যে আমি না তুমি তে সাথে করো, তাও সাথে করো, তা উচ্চ বাচ্য না করিয়ার। তানুরে আমি ওয়েলকাম করিয়ার, তুমি মূল পথে, মূল স্রোতে, মেইন স্ট্রিমে আহো। মেইন স্ট্রিমে আইয়া তুমি সমাজরে বিকাশ করানির কা বুলি তুমি যতহান করানি লাগে, যে সমাজহানাত জরমস, এ সমাজহানাত শ্রীবৃদ্ধির কা, বিকাশ করানির কা, তোমার তো পাংলাক আমার প্রয়োজন আছে। কিন্তু বক্রপথে তুমি ইয়ে করলে তুমি কোনোদিনও সাকসেসফুল নাইতারাই এবং তুমি প্রত্যেকখানে প্রতিঘাত পেইতারাই, এহান পুরা পরিষ্কার ইয়ার ইয়ান। সমাজ আহান সংরক্ষিত সমাজ আহান। তুমি আন্দু বান্দু লাহুলা, কোন, যদি 2014-15-র পরে তোমার এই চিন্তাধারা আহান যদি আয়া থাক, তাইলে আমি এস্টাবলিশড হইতা বিষ্ণুপ্রিয়া মণিপুরী জাত আহান, অনারেবল সুপ্রিম কোর্টে আমারে বিভিন্ন আমার মেইতেই বিবুনি আমার গজে কেস করলা, ইয়ে করলা। আমার ইতিহাস, আমার ঐতিহাসিক রেকর্ড, এতা সংঘাত এতা হাবি, হার্ডেল এতা হাবি ক্রস করিয়া আমি ভারতবর্ষর হাবিত্ত মহামান্য সুপ্রিম কোর্টত্ত আমি এস্টাবলিশড হইলাম। তার মধ্যে এই এস্টাবলিশমেন্ট এহানর মধ্যে আমারে বিভিন্ন যেতা শহীদে আমারে তানু নিজর ব্লাড শেড হইয়া রক্ত বলিদান দিয়া আমার জাত এহানরে ইঙাল ঙাল করেছি, পাল করেছি। এতদিন আমি আসামর ভিতরে যেবাকা এস্টাবলিশড হইল, উপেইত কোনো ইয়ে নেই। সরকারে তো আমারে নামাতের নাই যে তুমি উপেইত তানুর নাং ইয়গর মাঝে ক্লজ আহানর মাঝে বিষ্ণুপুরিয়া বুলিয়া আছে। তার বিষ্ণুপুরিয়া ওগো বিষ্ণুপ্রিয়া মণিপুরী, মণিপুরী বিষ্ণুপ্রিয়া বুলিয়া আসামর যে গেজেটহান যেহান আছে, উহানর মাঝে তানুর রেকর্ড আছে। আনতে তুমি উহান ধরিয়া, উহানরে, কারণ উগতে স্যার গ্রিয়ারসনে মাতেছি শব্দ করে তানু না বেলিয়া তো ইতা উহান এমন সংশোধনর পথে আছে, আমি উহান এবাকা যদি স্যার তানু একাঠাইয়া যদি না পুরিয়া উহান বুলিয়া যদি থাইতারা, ভবিষ্যতে এবাকা সামাজিক অনেক বিষয় থার। আগরগোড়া যে বিয়া শাদী, বৈবাহিক সম্পর্ক, বিভিন্ন কর্ম সর্ম, বিভিন্ন ধর্মীয় অনুষ্ঠান থার। যদি এক ঘরে করানি যদি বিষয় আহান আহে, ওকে কিতা এটা বৈবাহিক সম্পর্ক হান। বৈবাহিক সম্পর্ক কিতা এটা সমস্যাত পড়তাই কি না পড়তাই এটা? বিষ্ণুপুরিয়া বুলিয়া যদি সমাজ আহান, তানু নিজেরে যদি দাবি করিয়া যদি থাইতারা, তাইলে উহান হইলে তো উহান ও সমাজ উহান বিষ্ণুপ্রিয়া মণিপুরীর অন্তর্ভুক্তি নাইতারা। নাইতারা। উহান তানু সেপারেট সমাজ আহান। তানুরে যেসাদে আমি মিয়াঙ্গরাং বিয়া দিতে, আমার যেতা কনস্ট্রেইন্ট যেতা আছে, যে যে কনস্ট্রেইন্ট মিয়াঙ্গ আমার তা গ্রহণ করানি না করের, আমি যেসাদে ইয়ে করিয়ার, যে যে নিয়ম নীতিলো আমি পালন করিয়া যিয়ারগা, বিভিন্ন ইন্টারকাস্ট ম্যারেজের মধ্যে বা বিভিন্ন ইয়ের মধ্যে যে ইয়োহান ডিস্টেন্স যেহান আছে, same distance, same দূরত্ব উহান তানুর তা অন্য সমাজ আহান হিসাবে তানুর লগে আমার তা পালন করানি তই। বিষ্ণুপুরিয়ার লগে বিষ্ণুপ্রিয়া মণিপুরী এ সমাজ এহান কোনোদিন বিয়া, শাদী ইত্যাদি এবং রিচুয়ালসের ব্যাপারে কোনো তা সমানির কোনো ইয়ে না হয়, প্রশ্ন হয়। আনতে আমি না চেইয়ার আমার বনকলকি একটা এসাদে লাঞ্ছনাত পরকা, বিভিন্ন একটাই তানুরে অপশাসনর দিকে ইয়াহানাত নিয়া, তানুরে লাঞ্ছনাত বেলাকাহান না চেইয়ার। কিন্তু বিষ্ণুপ্রিয়া মণিপুরী এহান মনে থইবাং, not Bishnupriya. যেহান আমার পূর্বজই আমারে লিংখাত করে দেয়া যে শব্দহান, যে নাঙহান, জাতহান বিষ্ণুপ্রিয়া মণিপুরী, ভাষাহান বিষ্ণুপ্রিয়া মণিপুরী বুলিয়া আমারে লিংখাত করে গেছিগা, এহানরে তানু অবইয়া, ওহানরে গ্রহণ করিয়া, তানু আহানি লাগতইহান, বারো ওহানর উপরে যদি তানু যদি অন্যান্য চিন্তা করতারা, তাইলে এপেই কোনো স্থান নেই এবং তানুর যে অনুশাসনহীন জীবন, তা তানু অনুশাসনহীন। আমি বিশেষত আমি তাই শান্তিপ্রিয় নিরীহ জাত আহান। যে জাতহান অমাটিক তাড়ান না পানার পরও আজি পেয়া আমার জাত এহানর ভিতরে কোনো ধরনর উগ্রপন্থী, হমুকপন্থী, তমুকপন্থী এতা নেই জাত আহান। স্বচ্ছ জাত আহান, নিরীহ জাত আহান। কিন্তু সহ্য ধৈর্যহানর সীমাহান আছে। ধৈর্য যেবাকা অতিক্রান্ত অইতই, যেবাকা রিভল্টহান যেবাকা অইতই, কুম্পেই যে ধ্বংস অইতই, পুরা কুম্পেই কি ধরনর মিসাইল যিতইগা, উপেইত আর কুঙ্গইও কারো আটকা নাও পারতাই। তাইলে এত দীর্ঘকালীন যে প্রয়াস, এসা ব্লাডশেড, শহীদ অনার পরে যে অ্যাচিভমেন্টহান পাসি আমি, পানার পরে সরকারে বিষ্ণুপুরিয়া হলো আমারে কোনোদিন প্রশ্ন না তুলেছে, তুমি তে বিষ্ণুপুরিয়া, তা বিষ্ণুপ্রিয়া মণিপুরী, তা বিষ্ণুপুরিয়া বুলি আমার সরকারে না মাতেছে। না মাতেছে এ জাগাত, কিসাদে তুমি আমার হাদিত আমার সমাজর বেইবুনিয়াক তাই, তুমি আরাক সমাজ আহান হিসাবে দাবি করেরতা, এহানো তাই এক্সক্লুশন, এহানো তাই তানু আসলে মনে করতারাতা, আমি যেতা করতারাগাতা, আমি কিতাতো যেমন ভাদা তানু কম পেইতারা। কম পেইতারা। সমাজে তো তানুরাং এসাদে যে ভাদা যেহান দেনা উপযুক্ত যে ভাদাহান দেনা থকর, ও ভাদাও না পানির ফলে, তানুর এরে যে সাহস এহান, দুঃসাহস এহান সমাজর ভিতরেত্ত করি পেয়া দিতারা। আমি তোমারে না মাতেছি, তোমারে আমি হেট্রেড আহিলে আমি না দিই, নাউচিয়ার। তুমি মূল স্রোতে আহো, অন্যায় কামলো নাই, যতগো অন্যায় কামে গেছিগা, ওতা বিলীন অইতা, নিশ্চিহ্ন অইতা। ধ্বংসপন্থী। ধ্বংসপন্থী, ধ্বংসপন্থী এতা। এপি আধ্যাত্মিক চুটি আগো আছে। বভ্রুবাহনে, মি তে মোর কোনো অংশীদারিত্ব মোর এ ধর্মযুদ্ধর মাঝে না দিছিল, আনতে মি কিতা করতে, মোর তে কাকা গাছিয়ে যেতা দিতারা উতাই, মোর আপু আছে যেতা দিতারা, এতাই মোর তে আর কিত্তাও না লাগে, মি আকখানেই ভিক্ষা মাগুরি বুললো তা। বুলতে যদি মোরে যদি কিত্তাও দেনা মনারাই, তাইলে মোরে এ হস্তিনাপুরর বিষ্ণু মূর্তিগো দেই, মিগো মোর লামে নিয়া মিগো প্রতিষ্ঠা করিয়া, মিগো পূজা করিয়া থাইঙ্গা, তাইলে তোমার এহান মি পেয়া, তোমার এরে যেহান দিলাই এহান সাম্রাজ্যর হাবি ভোগ সুখহান মি ও বিষ্ণু মূর্তিগলো পেইতু। ও বিষ্ণু মূর্তিগো ঠিক আছে বুলিয়া যেবাকা বিষ্ণু মূর্তিগলো দিলগা, জিতেগা যে তার লগে যে guard of honour দিয়া, তার সিকিউরিটি দিয়া যেতা, গেলাগা যেতা। আনতে এবাকা যদি হস্তিনাপুর বুললে তে হরিয়ানা এতা হার নাই, তাইলে উপেইত্ত করি মণিপুর পেয়া হানি। এহান হাবিগো কয়েকদিন যে ব্যাপক আত্তি গড়ালো আইতে যে guard of honour দিয়া, এ বিষ্ণু মূর্তিগো আনতে যেতা সৈন্য আসিলা, কত তাক ফিরিয়া গেলাগা, থাইলা যেতা, ও বিষ্ণু ভক্ত উতা, উতাত্ত করি আমি এরে বিষ্ণুপ্রিয়া শব্দগলো আমি নাপালো ইতা এরে পৃথিবী এহানাত বভ্রুবাহনর লগে আমার সংস্পর্শহান এহান। আমি ইতিহাসর যে মাইথোলজিক্যালি আমি যেহান কানেক্টেড যেহান আমি পেয়ার, এহানাতেই উহান pair. Very good, very, very nice. ধন্যবাদ। খুব হবা ইস্যু আহান, কারণ পুরিয়া বুলিয়া যেতা গোষ্ঠী আহান আছে, ওটাও বিষ্ণুপ্রিয়া মণিপুরী সমাজর একটা, তানু বেইবুনি হিসাবে রাজেশবাবু তানুরে আবেদন করলো, তানু সমাজর ভিতরে আহানি, ঐক্যবদ্ধ সমাজ আহান, একদম সুন্দর সমাজ আহান গঠন করিক বুলিয়া, ওহানি মেইন বক্তব্যর মেইন মন্ত্রহান ওহান, তা রাজেশবাবুর এ বক্তব্যহান, আমি চেয়া, অথচ এহানর যে মতামত, কনস্ট্রাকটিভ অপিনিয়ন কিতা দিয়া, এহানর হাবিরাং ফৌকরে দেনা, এহানে অনুরোধ থাইল, ধন্যবাদ। নমস্কার। হাব্বি গিরি গিথানিরে মি পুনরায় মি নমস্কার জানাউরি।